আসসালামু আলাইকুম, কিতা খবর সবাই? ভালা আছো নি? আলহামদুলিল্লাহ, আমি ভালা আছি। একটা ছোট্ট গল্প হুনাই আজকে। বিষয়টা অইলো, আমার এক ফ্রেন্ড, তাইন প্রেম করতা, আর তানর প্রেমের হিস্টোরি আমরা সবাই জানতাম মোটামুটি। তো আমরা গ্রুপো যারা যারা জানতাম, তারা হঠাৎ করি দেখইন যে তান বিয়া ঠিক অইছে, আমরা খবর পাইছি তান বিয়া ঠিক অইছে। বিয়া ঠিক যেদিন হুনছি আমরা অইছে, এর 1-2 দিন না 3 দিন বাদে আমরারে তাইন আনফলো দিলাইছইন। আনফলো দেওয়ার পরে আমারে সবাই ফোন দিরা, কারণ আমার সাথে একটু তাইন ক্লোজ আছলা বেশি। সো সবাই আমারে ফোন দিয়া কইরা, "ওলা ওলা নাসরিন, আমরারে তো তাই আনফলো দিলাইছে, কিতার লাগি দিছে?" তো আমি ওইটা কইলাম, "দেখি উবাও আমারে দিছে কিনা।" পরে আমারে দেখি, আমারেও আনফলো দিলাইছে। আমি চেক করি দেখি আমারেও আনফলো দিলাইছে। দেখার পরে পরে নানি আমি লগালগ তাইনরে ব্লক মারি দিছি। যাই হোক, এখন আমার স্টোরি অইলো, যেইন আমারে আনফলো দিছইন, আমি তানরে ব্লক মারি দিছি। এটা আমার রাইট অইছে না রং অইছে? অনেকে আমারে প্রশ্ন করে, আপনারা একটু কমেন্ট করি জানাইবা।